해야지. 자, 고수 만지지 마시고, 다시 한, 네. 자, 이렇게. 하나, 둘, 하나, 둘, 하나, 둘. 자세히 보시면 높은 데 있는 샘물이 아래쪽으로 내려와. 평평해지게 됩니다, 이게. 속도 한번 보세요, 속도. 내가 진짜 이 정도 속도로 가고 있나? 아니면 내가 더 빨리 가진 않는가? 평소때는 뭐 오물 묻어 있죠? 그렇죠. 핸드폰 찍으니까 잘 안 찍히더라고요. 뭘 좋은 거. 조금 하는 거 필요.